ให้ใหญ่กว่านี้อยู่บ่ จักอัน เอาไปวางไว้ตัวเดียว ได้สามตัว เอาสี่ได้ละ ปลาดุกใหญ่กินเนาะ นี่แหละ เออ มันนี่เหลือจักตัวในสาบัดนี้ บ่จักแล้ว เหลือก็บ่เหลือหลายแล้วปลา ปลาตัวนี้กินเหรอติ เออ อันนี้ประมาณจักโล 6 โล 7 โล ปลา 6 โล 7 โลว่าซั่น อันนั้นว่า 6 โลนะ โตอยู่เฮือนเขาคน 6 โล เออ รู้เลยว่า 6 โล 6 โล 6 โล เราเคยจับให้ ไปถ่ายไกลๆ ใหญ่กว่านั้น ไปถ่ายไกลๆ ฮะ จะเบิ่ง อันตอนที่ ไหน ตอนที่ ฝ่ามือข่อยได้อันนี้ ฝ่ามือได้อันนี้ติ เออ ตอนที่เขาถ่ายตอนนั้น ตัวนั้นใหญ่กว่าบ่เหรอ เออ หัวปลาดุกหัวใหญ่แท้ เออ เบิ่งเอาฝ่ามือกับหัวปลาดุก ใหญ่ขนาดนี้ ฝ่ามือกับหัวปลาดุก แดง ปลาดุก แดงในโทรศัพท์น้องก็แดง ปลาดุกใหญ่ โอ้ มันกินตัวอื่นก็เลยมันก็เลย เขาข่วงแหได้เขาเลย เอามาแต่ไสปลาเนี่ย ในสระ ที่สระ ปลาในสระเจ้า ปลามันบ่กินคน มันบ่ซุนได้สี่ตัว สามตัว สามตัวซุนได้ ปลาดุกเนี่ย ปลาดุกตั้งแต่ลุงรัฐเราปล่อยตั้งแต่ โอ้ย ข้างทางเนาะ เบิ่งในโทรศัพท์ตัวน้อย เออ 6 กิโลได้บ่ ที่จริงหาตัวใหญ่ๆ ได้ตัวมันหา ก็ขยาย ใส่มือ เขาขยายเหมือนกันนั่นแหละ พุ้นนะจนเต็มโจโอ้โหดูดิใหญ่แท้ใหญ่ขนาด 6 กิโลได้ดิเนาะ 6 กิโล จักกิโลเหรอบ่ฮอดดอก 6 กิโลบ่จริงๆ คุยขนาด คุยขนาดติไผสิคั่ว อาบันบ่ บ่ ปลาติคั่วปลาใหญ่เป็นจังได๋สันคั่วปลาใหญ่ มื้อนี้มันค่ำแล้ว มื้อนี้ค่ำแล้วว่าซั่นปลาใหญ่คั่วปลาใหญ่ใช้เวลาเด้เนาะโอ้ใหญ่กว่าฮอดอันนั้นฮอดมือผู้นั้นติหลังมือผู้นั้น ให้ปลาใหญ่เบิ่งปลาใหญ่ส่ำนี้แหละค่ะ ให้เบิ่งปลาใหญ่ค่ะ ปลาใหญ่บ้านดอนเนาะ เออ แม่นบ่อยู่ในสระอันนี้คือปลาใหญ่บ้านดอนนะคะ ปลาใหญ่บ้านดอนค่ะ ให้เบิ่งแค่นี้ก่อนค่ะ ติดตามต่อไปนะคะ ขอบคุณค่ะ สวัสดีจ้า